และวิธีปฏิบัติมันจึงบ่ยากดอก เฮาบ่ได้เคร่งเครียดด้วยลักษณะท่าทาง บ่ได้เคร่งเครียดด้วยการนั่งสมาธินานๆ เฮาใส่ศัพท์ว่าสมาธิเนาะ ไม่ใช่ปฏิบัติด้วยการนั่งนานๆ เดินนานๆ ยืนนานๆ หรือนอนนานๆ เฮาสิเอาทางจิตต่างหากล่ะ แต่ว่าสิ่งที่เฮารวบรวมที่สุดคือ เป็นผู้มีสติ นี่ สัมมาสติ ระลึกเข้ามารู้อยู่กับลมหายใจ รู้อยู่กับลมหายใจเข้าออก ให้จิตมันเป็นหนึ่ง ถ้ามีแนวมากระทบเฮาปึ๊บ มันสิคิดออกปั๊บ นี่ ดึงขึ้นมา คิดออกปั๊บ ดึงขึ้นมา ดึงมา อยู่ดูเข้าดูเข้า เริ่มจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่งปั๊บ บาดนี้ หลายๆ อย่างที่เข้ามากระทบกระทั่งนะ เฮาเลยบ่คิดบ่นึกไปนำมัน แต่ว่าเห็นสิ่งทั้งหลายทั้งปวงนี่ หากเข้ามากระทบแล้วไม่หวั่นไหว เรียกว่า จิตที่ถูกโลกธรรมกระทบแล้ว ย่อมไม่หวั่นไหวเลยบัดนี้ ถ้าไม่หวั่นไหวแล้วมันก็จบละ บ่หวั่นไหว บ่เอียงซ้าย บ่เอียงขวา พอใจและไม่พอใจเกิดขึ้นมาได้ เพราะการเห็นตามความเป็นจริง ว่าสิ่งใดสิ่งหนึ่งเกิดขึ้นธรรมดา มีความแตกดับเป็นธรรมดา นั่น บ่ได้ยากเนี่ย สมุทยธัมมัง สัพพันตัง นิโรธธัมมาติ เนี่ย แต่เฮาเห็นเหตุมันแล้ว สมุทยธัมมัง นี่ สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ย่อมแตกดับเป็นธรรมดา นี่แหละ สมุทยธัมมัง สัพพันตัง นิโรธธัมมันติ นี่คือสมถะและวิปัสสนาสมบูรณ์บริบูรณ์ อย่างสั้น วิธีปฏิบัติเฮาจึงบ่ได้ยากดอก เราว่าต้องไปคุมเข้ม บ่ต้องไป คำว่าคุมเข้มคืออยากสงบ คำว่าอยากสงบ คนเฮาส่วนมากไปเทียบของผู้อื่น ที่เขาเจ้าเว้าเรื่องสงบแบบนั้น สงบแบบนี้ เฮาเลยไปคาดคะเนเอาไว้ ว่าต้องเป็นแบบนั้น มันเลยเครียด จักกะละ ต้องเป็นแบบนั้น คิดเอา คิดอยู่จั่งใดก็ซ่าง มันมีความสงบเด้อ คิดเอา นั่นแหละ ว่านึกได้เมื่อไหร่ก็ค่อยๆ ดึงเข้ามาเอา คำว่านึกได้เมื่อไหร่ คือว่ามันคิดถึงบุคคลสัตว์สิ่งของอันเป็นอดีต ถ้านึกถึงอดีตอนาคตเกิดพร้อม อารมณ์มันเกิด ถ้าอารมณ์มันเกิดแล้ว ภพมันเกิด ภพกับอารมณ์ก็คือสิ่งเดียวกัน นั่นแหละ เฮาก็เลยหาเครื่องอยู่ให้เจ้าของเอง แค่อยู่ที่ลมหายใจกับจุดอุณาโลมนั่นเอง คือเอาอาการปีติมาเป็นเครื่องยืนยันว่า เป็นผู้ทรงฌานเจริญฌาน หรือในหมวดแห่งสติปัฏฐานสี่ อานาปานสติคือรู้ลมเข้าออกอย่างเดียวนี่ ก็เป็นสติปัฏฐานสี่เอง เป็นสัมมัปปธานสี่เอง เป็นอิทธิบาทสี่เอง เป็นอินทรีย์ห้า เป็นพละห้า เป็นโพชฌงค์เจ็ด และมรรคแปด รวมอยู่ในนี่เบิดเลย นั่นแหละ เป็นองค์แห่งการตรัสรู้ทั้งเบิดละ โพธิปักขิยธรรม 37 อย่าง 37 อาการ เด้อ โดยหมวด โดยทฤษฎี หรือโดยหยังก็แล้วแต่ รวมอยู่ที่ลมหายใจ หรือว่าวิธีเฮาอย่าไปคิดยาก บ่ต้องไปหาหม่องอื่นอีก แม่นเฮาสิเที่ยวจาริกไปตามป่า เพิ่นก็เน้นลมหายใจคือเก่า เที่ยวจาริกไปตามป่าก็ดี หรือเฮาสิอยู่ในบ้าน ในเรือนว่าง ณ หรือที่สถานที่ใด แม้นบุคคลพลุกพล่าน เฮาก็อยู่ในลมหายใจเฮาได้คือเก่า ว่าตัวนี้คือตัวคิด สติดึงขึ้นมาหาลมหายใจ นั่นแหละ จึงว่าคนที่สงบท่ามกลางระหว่างเสียงอึกทึกครึกโครมได้ ไม่ใช่ไม่รับรู้เด้ สงบเพราะปราศจากความคิดนึกปรุงแต่งในความอยากได้และอยากเป็น นี่สงบ สงบแบบนี้ สงบโดยการเห็นตามความเป็นจริง สงบแบบปัญญา เข้าใจบ่ล่ะ นี่แหละ คนที่อยู่ในระหว่างท่ามกลางความอึกทึกครึกโครม สมมุติว่าเฮาไประหว่างท่ามกลางตลาด บ่ว่ามันสิมีการร้องเพลงเล่นดนตรี มีการขายอาหาร เสียงฮ้องใส่กันวกเวกวกเวก แม้กินอาหาร ปิ้งไก่ ปิ้งปู ปิ้งปลา โชยมากะซัง จมูกเฮาก็ได้กลิ่นว่าเหม็นว่าหอมแบบใด หูเฮาก็ได้ยินว่าเขาร้องเพลงหยังก็แล้วแต่ ตาเฮาก็เห็นความชุลมุนวุ่นวายในเรื่องราวต่างๆ นั่นแหละ แต่ว่าจิตไม่คิดไม่นึก ถ้าไม่คิดไม่นึก จากสิ่งที่รูปเสียงกลิ่นรส สัมผัสกระทบต่างๆ เกิดขึ้น จิตไม่คิดไม่นึก ไม่ปรุงไม่แต่งในสิ่งทั้งหลายทั้งปวงที่เห็น เนี่ยครับ ภพก็เกิดบ่ได้ เพราะว่าเฮาบ่คิดบ่นึก ความรู้สึกในความพอใจและไม่พอใจ อารมณ์เกิดขึ้นไม่ได้ นั่นแหละมันดับแบบนั้น นี่แหละสงบ สงบแบบนี้ บ่แม่นสงบแบบไม่รับรู้อะไรเด้ อันสงบแบบนั้นเป็นสงบโดยฌาน คือที่สุดของฌานก็คือฌานที่สี่นั่นเอง บ่ว่าสิเป็นอรูปฌานกับอรูปฌานที่สี่คือเก่า นั่นแหละ สงบ สงบแบบนั้นเด้อ ความสงบที่แท้จริง สงบจากความคิดปรุงแต่งแสวงหา ในความอยากได้ อยากดี อยากมี อยากเป็น หายขาด ภพเกิดบ่ได้ อารมณ์บ่เกิด ภพเกิดบ่ได้ ทั้งเบิดที่เฮาเห็นอยู่นั่นแหละ เฮาบ่นำเข้ามาคิดนั่นเอง การใช้ชีวิตก็เป็นปกติ บาดนี้ คุยกับผู้นั้นผู้นี้ก็อาศัยการคิดเป็นธรรมดา แต่ว่าในสิ่งที่คิดนี่ เฮาบ่ได้ไปตั้งหวังว่าสำเร็จหรือบ่สำเร็จ เฮาบ่ได้ไปตั้งหวังให้เป็นไปดังอารมณ์ที่เจ้าของ มันบ่มีอารมณ์แล้ว เนี่ย วิธีละอารมณ์